넌 참 잘 익었네. 아저씨! 제가 전에 알던 사람이랑 참 많이 닮았어요. 엄마를 알아요? 술도 팔고 안주도 팔지만 그것뿐이다. 이 가게 때문에 고생 많이 했고 고단했겠다, 혜숙 씨도. 강수 씨 덕분에 몰랐던 세상을 꿈꾸게 돼서 너무 좋았어요. 여자를 할 건지 애 엄마를 할 건지 결정해라. 하고 싶은 걸 할 수 없게 하는 자꾸만 발목을 잡는 존재. 아저씨 눈에는 혜숙 씨가 있어요? 하구야, 고마웠던 사람을 엄마는 마지막으로 쓰고 지워야 해. 몰랐어요. 그때는 몰랐어요. 안녕, 김강수 씨. 혜숙 씨, 혜숙 씨, 혜숙 씨. 혜숙 씨, 뒤돌아봐요. 보고 싶었어요, 많이.